ప్రియ సహోదరి సహోదరులందరికీ నా హృదయపూర్వకమైనటువంటి వందనాలు చెల్లిస్తున్నాను. మీరంతా ఈ దినం క్షేమంగా ఉన్నారు కదా. ఈ దినం ఆశీర్వాదాలతో దేవుడు మిమ్మల్ని నింపనుగాక. బైబిల్ గ్రంథం మందు సామెతల గ్రంథము 15వ అధ్యాయము 3వ వచనం చదువుకుందాం. యెహోవా కన్నులు ప్రతి స్థలము మీద నుండును, చెడ్డవారిని మంచివారిని అవి చూచుచుండును. సాత్వికమైన నాలుక జీవవృక్షము, దానిలో కుటిలత యుండిన ఎడల ఆత్మకు భంగము కలుగును. ద ఐస్ ఆఫ్ ద లార్డ్ ఆర్ ఇన్ ఎవ్రీ ప్లేస్, కీపింగ్ వాచ్ ఆన్ ది ఈవిల్ అండ్ ది గుడ్. ఏ జెంటల్ టంగ్ ఈజ్ ఎ ట్రీ ఆఫ్ లైఫ్, బట్ పర్వర్సెస్ ఇన్ ఇట్ బ్రేక్స్ ద స్పిరిట్ అని వ్రాయబడి ఉంది. ప్రియమైనటువంటి సహోదరులారా, దేవుని యొక్క సత్యము మనకు వెల్లడిచ్చినందుకు ఆయనకు కృతజ్ఞతలు చెల్లిస్తూ యేసు నామమున ప్రార్థించి వేడుకుంటున్నాము తండ్రి. ఆమేన్.